มื้อนี้ไต้เทียนเด้อ มื้อนี้เด้อ ไต้เทียนนี่ระลึกถึงคนที่จากไป มีแม่ฮักหรือว่าเพิ่นนั่นตอนยังน้อยๆ เนาะ ก็ไปอยู่นำเพิ่น ไปอยู่ เพิ่นก็ให้ที่พักพิง ที่กินที่อยู่ บ้านข้อยก็ติดกับเพิ่นหั่นล่ะ แต่ว่ากินข้าวกินน้ำข้อยก็ไปกินนำเพิ่น ตอนแม่ข้อยบ่อยู่ว่าซั่นซะเนาะ แม่ข้อยไปเฮ็ดเวียกอยู่ไทย ข้อยก็ไปกินไปอยู่นำเพิ่น พ่อแม่พี่น้อง มื้อนี้ข้อยก็เลยแบบว่า เพิ่นเสียไป ข้อยก็เลยมาจุดเทียนนี่นะ เพราะว่าศาสนาคนทางนี้เนาะ ข้อยอยู่ทางพี้ ข้อยก็มีความเชื่อทางนี้แด่หน่อยหนึ่งเนาะ ก็บ่ได้ลบหลู่ แต่ว่าข้อยบ่มีเทียน แล้วก็บ่มีธูป แล้วอีกอย่างข้อยก็ยังบ่ได้ไปซื้อ ข้อยก็เลยเฮ็ดตามอันคนทางนี้บอก ตามหัวหน้าบอกว่าซั่นซะ หัวหน้าบอกว่าให้จุดเทียนแบบนี้เด้อ เพื่อระลึกถึงเขาเจ้า แล้วก็ส่งดวงวิญญาณของคนที่ล่วงลับไปแล้วหั้นนะ ให้ไปสู่สุคติ แล้วก็ให้ไปสู่ภพภูมิที่ดีว่าซั่นซะพี่น้อง เขาเจ้าก็บางอันเขาเจ้าก็มีความเชื่อคือบ้านเฮาเด้ แต่ว่าข้อยนี้ก็ศาสนาพุทธ แต่ถ้าหากว่าอันศาสนาทางนี้ข้อยก็บ่ลบหลู่ว่าซั่นซะ เทียนก็ยังบ่มี ธูปก็ยังบ่มี แต่ว่าข้อยก็จุดธูปแบบนี้เอาเพื่อระลึกถึงเพิ่นว่าซั่นซะเนาะ เพิ่นก็เปรียบเหมือนแม่หั่นล่ะพี่น้อง ให้ที่อยู่ที่กิน บางเทื่อก็นอนนำเพิ่น แต่ว่าเฮือนใกล้กันเด้ เฮือนตรงข้ามกันว่าซั่นซะ แต่ว่าเวลาแม่บ่อยู่ แม่ไปเฮ็ดเวียกอยู่ไทยเนาะ คึดฮอดแม่ก็ไปกอดเพิ่นแล้วก็ไห้ คึดฮอดแม่หั่นก็พี่น้องเอ้ย มื้อนี้ก็จุดธูปจุดเทียนเพื่อระลึกถึงเพิ่นเนาะ ถึงแม้นว่าเพิ่นสิจากไป ความดี ความงาม แล้วก็ความที่แบบว่า ความดีของเพิ่นหั่นน่ะ ก็บ่เคยจางหาย แล้วก็บ่เคยจากไปว่าซั่นซะเนาะ พ่อแม่พี่น้อง ก็ยังอยู่ในใจเฮานี่แหละ มื้อนี้ก็เลยมาไต้เทียนเพื่อระลึกถึงเพิ่น นี่ล่ะเนาะ มื้อนี้ก็เลยเอามาให้เบิ่งกัน พ่อแม่พี่น้อง เลิกเวียกมาแล้วก็ดีแต่ว่ามีเทียนอยู่นี่ มีเทียนอยู่นี่ก็เลยคิดพ้อว่า หัวหน้าบอกให้จุด หัวหน้าเพิ่นก็เว้าได้ จุดธูปแบบนี้ อันความเชื่อของทางนี้พี่น้อง เพิ่นก็เว้าให้ข้อยฟังเหมือน เพิ่นว่าจุดธูปจุดเทียนแบบนี้หั้นนะ อันกลิ่นธูปกลิ่นเทียนหั้นนะ มันก็จะลอยไป แล้วก็เพิ่นก็จะสามารถรับรู้ อันนี้เพิ่นบอกข้อยได้เลยว่าเป็นความคิดหรือว่าเป็นความเชื่อของเขาเจ้าบ่จัก ข้อยก็บ่ฮู้ แต่ถ้าบ้านเฮาเนาะจะมีฮูป มีฮูปแล้วก็ไต้ธูปไต้เทียนจั่งซี้น่ะเนาะ แล้วก็มีหมากมงหมากไม้มาวาง แล้วทางหน้าก็จะมีรูป แล้วก็ให้กราบให้ไหว้ คันบ่กราบไหว้ก็ให้จุดธูปจุดเทียนยามเช้ายามแลง หรือว่าเอากับข้าวกับน้ำมาวางไว้ให้กินว่าซั่นซะ แต่ว่าทางนี้เขาเจ้าจะมีเต้าดอกไม้ ข้อยก็บ่ได้ซื้อดอกไม้มาเนาะ เขาเจ้าจะมีดอกไม้แล้วก็จุดเทียนแบบนี้ล่ะ ก็บ่แน่มื้อสิไปซื้อดอกไม้มาว่าซั่นซะพี่น้อง มื้อนี้ก็เลยมาถ่ายให้เบิ่งกันเนาะ ดีแต่ว่ามีเทียนอยู่บ้าน ข้อยก็จุดแบบนี้แหละ ระลึกถึงเพิ่นว่าซั่นซะ ผู้จากไปก็ขอให้มีชัย ผู้อยู่ก็ขอให้มีโชค ผู้อยู่ก็สู้ต่อไปพี่น้อง ทุกคนก็ต้องมีการล้มหายตายจาก ทุกคนก็ต้องตายกันหมดทุกคน แต่ว่ามันแล้วแต่ว่าผู้ใดสิไปไวไปช้าว่าซั่นซะเนาะ นี่ล่ะ มื้อนี้ก็บ่มีหยังหลาย เอาความในใจมาเล่าสู่กันฟัง พ่อแม่พี่น้อง ไปละเด้อ เจอกันใหม่ในคลิปหน้า บ๊ายบาย สบายดีเด้อ